विश्वनाथ चराली की 19 वर्षीय छात्र जुबली तामोली को कमर के नीचे पर्दा लपेट कर देनी पड़ी परीक्षा। शॉर्ट्स पहने होने के कारण नहीं प्रवेश करने दिया गया परीक्षा हॉल में। घटना तेजपुर के गिरजानंद चौधरी इंस्टीट्यूट ऑफ फार्मास्यूटिकल साइंस की है, जहां जुबली अपने पिता के साथ एग्रीकल्चरल इंट्रेंस टेस्ट देने आई थी। लाख मिन्नतें करने के बावजूद उसे परीक्षा सेंटर में प्रवेश की अनुमति नहीं दी गई। उसके पिता उसके लिए लॉन्ग पैंट लाने गए, पर परीक्षा का समय निकले जा रहा था। देर होती देख कुछ अन्य छात्राओं ने उसे एक पर्दा दिया, जिसे बांध कर वह परीक्षा में बैठ पाई। इस क्रम में जुबली ने काफी अपमान और शर्मिंदगी का सामना किया। सुनिए उसी की जुबानी। आज विश्वनाथ चराली पर आहिसु रातिपुआ मय 10:30 11টা মানত তার পর আহিলু আহি পেলা ইয়াত মই আমার কোনবা সিনাকি মানুহ এখন সোমালো সোমাই পেলা জাস্ট 10 মিনিট রেস্ট করি ইয়াত আহিলু এক্সাম দিবলে মোর পেহি ঘর বহুত দূর হয় পেহি ঘর ইয়াত এন্ট্রেন্স দিব আহিলু তার পিছতে একনতে মুখ চেকিং করিলে চেকিং করি পেলা সোমাব দিলে গলো গৈ পেলা উপর গলো উপর সবাই চেকিং করি সোমাব দি আছে যিমানখিনি লিখিছে এডমিট কার্ডত মই আধার কার্ডর জেরক্স এডমিট কার্ড ফটো কপি সব আনিছো তারপিছতে মোক চেকই করা নাই কি কি আছে আছে নাই মোক কৈছে সাইডত রখি থাকা মই কৈছো কিয় কিবা প্রবলেম আছে নাকি কৈছে যে সল্ট ড্রেসেস আর নট এলাউড মই কৈছো হোয়াই ইট ইজ নট মেনশন ইন দ্য এডমিট কার্ড দেন দে টোল্ড দ্যাট ইউ হ্যাভ টু নো তাহলে মই কেনেকে জানিম হেতু তো এডমিট কার্ডত কব লাগিব আর সল্ট ড্রেসেস কিয় পিনিব নাই তাতে কোনো ভ্যালিড রিজন নাই সল্ট পিনাতে কোনো অপরাধ নহয় সল্ট আজকাল সব সোয়ালে পিনে আর যদি ফসাকে ইহতে নিবিচার সল্ট নিপিনাতো যদি বিচাৰিছে সল্ট পিনিব নালাগে হেতু অবভিয়াসলি এডমিট কার্ডত মেনশন কৰিব লাগে আর মই যেটা হে কথাটো কলো তেতে মোক কলে যে এটো কমন সেন্স কথা জানিব লাগে দেউতাক ফোন কৰিলো দেউতাই কৈছে যে সারজনক দিয়া কথা পাতো মই সারক কৈ আছো মই ফাদার মাষ্টৰ টক টু ইউ স্যার প্লিজ টক টু মাই ফাদার না সারজনে নেপাতে মানে মোক দেউতাৰ লগত কথা নেপাতে আলটিমেটলি মই দেউতাক অপমান কৰা নিছে হল হেতু ক্ষেত্ৰত কিয় নেপাতে কথা পৰীক্ষা দিব দিলে নাই তাৰ পিছত লাষ্টত পাপাক কলি যে পেণ্ট এটা লৈ আনিব লাগিব দোকানৰ পৰা পাপাক কল বহুত দেৰি হৈছে তেতিয়া পৰ্দা এখন লৈ আনিছে ছোৱালীজনী কৈছে পৰ্দাখন মেৰিয়াই যোৱা তাৰ পৰ্দাখন মেৰিয়াই গৈ এক্সামটো দিম ছোৱালীকেইজনীয়ে কৈছে যে তুমি কিয় শ্বৰ্টছ পিন্ধিলে মই কৈছোঁ এইটো এডমিট কাৰ্ডত মেনশ্যন কৰা মই কেনেকৈ জানিম যে শ্বৰ্টছ পিন্ধিব নালাগে তে কৈছে এইটো কমন চেন্সৰ কথা যদি ইমানটো নেজানা লাইফত কি কৰিবা তোমাক এম্বাৰেচ কৰা হৈছিলে তাৰ ইয়েছ অবভিয়াছলি এইটো মেণ্টেলি হেৰাছমেণ্ট বুলি মই ক'ব বিচাৰিম পৰীক্ষাৰ আগমুহূৰ্তত কৈছে পৰীক্ষাৰ আগমুহূৰ্তত কি পৰীক্ষা দিয়ে এইটো এগ্ৰিকালচাৰ এন্ট্ৰেন্স টেষ্ট इस घटना ने एक बार फिर ड्रेस कोड और मॉरल पुलिसिंग जैसे मुद्दों को गरमा दिया है। बताते चले कि गुवाहाटी के कुछ शैक्षणिक संस्थानों ने कुछ वर्ष पहले छात्राओं के लेगिंग्स पहनने पर लगाई थी पाबंदी। सवाल उठता है कि युवतियों और महिलाओं की पहनने ओढ़ने की आज़ादी और शैक्षणिक संस्थानों तथा वर्क प्लेस की मर्यादा के बीच संतुलन कौन परिभाषित करेगा, कैसे करेगा। थर्ड आई न्यूज के लिए विकास जोशी की रिपोर्ट।